হিসাবে? আমরা যে আজকে আইলে হোয়াইটচ্যাপেল দিয়া আইছি। আচ্ছা। লাস্ট 2 সপ্তাহ ধরি কুনু হিসাবও ধরে না বড় ভাই। ইটা ঠিক কথা কইছো। মানে ই বিপদ কিলা আলাইতা ও চিন্তা করি। হিসাব কিলা দিতা? আমার তো মাথায় কুলার না বে, তুইও হউর বাড়ি গিয়া পড়ি, তারপর 2 সপ্তাহ। আমি একলা নিবা, তুমিও তো নিজে তুই হউর বাড়ি। আমি তো ইটা কইরা, আমিও 1 সপ্তাহ ধরি দোকানো নাই, ভাই, হিসাব চাইলে হিসাব দিবাই দিবা। কিন্তু আমি তো করলাম, মানে এক কাম করতে হইব। এটা। বুদ্ধি উদ্ধি একটা বার কর। খরচ করি 5 মণ, 15 মণ। যাও। যা, তোমার বাড়াই দিতে হয়। পয়সা মান বাড়ি দিব। পয়সা দেখা দিবা, তাহলে দেশো, তাহলে দেখা দিবা। ওইটা ঠিক কথা বলছো। মানে এক কাম করো না, আমরা এই যে হোয়াইটচ্যাপেল। মানে হবাইদি আছে, একটা মিষ্টির দোকান আছে। আচ্ছা। হবাইদি গিয়া লই যাবো মিষ্টি 3 কেজি। আচ্ছা। তোমার ঘর 1 কেজি, আমার ঘর 1 কেজি, আর বড় ভাই ঘর 1 কেজি। আর লেখিলি মো খাতা মাঝে এটা 3 কেজি দিছি বড় ভাই। এ তো ঠিক আছে, তো বাড়াই যাইব ওটা। আয়, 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 জলদি আয়, মিষ্টি লই দিনে। আয়। জি, আয়, ওই যে। রাজমহল থাকি লই যাই, রাজমহল থাকি। ওই সাব। আচ্ছা, 3 কেজি মিষ্টি দেউক্কা। এ, কিতা কস বে? ভাই সাব, তিনটা মিষ্টি দেউক্কা, তিনটা খালা দেখিয়া দিবা, তিনটা মিষ্টি। ভাই, তিনটা করি মিষ্টি আমরা বেচি না ভাই। ই কিতা কও ভাই সাব? কুমিরা ভাই সকলতা থাকি কিপটামি করিও না। তিনটা করি মিষ্টি বেচো গিলা তারা। ই কিতা কস বে? তিনটা? ভাই, 3 কেজি দাও, 3 কেজি। ভাই, ইটা রাজমহল ভাই। ভাই সাব, 3 কেজি অইতো না, 3 কেজি অইতো না। অত টেকা তো তুই কিলা জো করবে? রাজমহল থাকি তিনটা নিমু। সকলতাত ভাই খালি কিপটামি কাটে না, বুঝছো নি? খালি সবতা খালি কিপটামি করিও। আচ্ছা বুঝ, তিনটা কোন হিসাবে কইরাম? তিনটার মাঝে একটা আমি নিমু ঘরো, আমার বউ ফুরুতার লাগি, একটা তোর বউ ফুরুতার লাগি, একটা বড় ভাইর ঘরো দিলাই। তিনটা অই যাইবো। অত বুদ্ধি রে ভাই, ইটা অইতো না। 1 কেজি লাগবো, 1 কেজি লাগবো আমার কাছে। 1 কেজি অইলে অইতো না। তে আর অন্য, তে ভাই সাব, ঠিক আছে, তে আর বালা থাকো। আর দোকানো গিয়া দেখি, তা যে তিনটা দিব। আটতে আটতে ভাবি বেদনা অই গেছে রে। দূর জলদি আয়, জলদি আয়। কিতা হুনতাম বে? আটাইতে আটাইতে ভাবি বেদনা অই গেছে। তুমি মিষ্টির দোকান এক সাইডটা দেখি আছো। মিষ্টি তো লড়াই নাই ভাই। মিষ্টি তো তিনটা করি বেচে না, তে দোকান তুকাইতাম অইবো না, যেটা বেচে। তিনটা কইরা ই জগতো কেউ বেচতো নায় বা। পাইমু, পাইমু, তুই বুঝতে নায়, পাইমু, পাইমু। তুমি রে বা খালি বড় ভাইসাবর লাখান কিপটামি করো। তুই চিন্তা করিস কেনে বে, একটা না একটা দোকানে বেচতো অইবো। আমরা হোয়াইটচ্যাপেল আছি, বুঝছো? চিন্তা করিস। এটা হুনো, এটা কুনু জগতো তুমি পাইতায় না রে ভাই, কুনু মিষ্টির দোকান ইলা তিনটা করি বেচে না। আমার ভাবি বেদনা করে রে ভাই, তুমি তোমার রানো গিয়া কয়দিন আনতায় পারো। টেকা বাঁচাইতে অইলে তো কিপটামি করতাম অইবো বে। এটা ওলা নিবা। হ্যাঁ, টেকা ইয়া খাইছে। আসসালামু আলাইকুম ভাই সাব। কিতা ভাই সাব, আপনি ভালা আছেন? ও ভাই সাব, আপনার অনো দেখলাম মিষ্টি তিনটা লইয়া কিতা মাইত্তা লাভ নাই রে ভাই। আমার এই ভাই, মেজো ভাই না। জি। খালি কিপটামি রে ভাই। তান কোন তিনটা মিষ্টি করি লইছে। তিনটা মিষ্টি করি খাবে শুনি। ও ভাই, ইটা যে দরবার ভাই বাদ দেউক্কা, ইটা ঝামেলা বাদ দেউক্কা। অনো আমার 3 কেজি মিষ্টি লইছি, আর কিপটামি ইটা বাদ দেউক্কা, আর ওগুন লইয়া আপনারা যাউক্কা ভাই। ইগু দিলে তো বাঁচাই লইছে আমার ভাইরে ভাই। ইয়া ভাই সাব, ভাই সাব, আপনারে কিলা ধন্যবাদ দিতাম রে ভাই। আপনি যে ভালা মানুষ। আচ্ছা, দেখি, আচ্ছা। দেখি রে, বাদে হোক, দেও। এ তুই তোমার বোন লাগে। ইয়া আল্লাহ, এই আর সমস্যা দিলাম। অখন আমি আনিও আর সমস্যা। আচ্ছা ভাই সাব, আপনি ভালা থাকউক্কা, দোয়া করমু নে আপনার লাগি। Thank you ভাই সাব, thank you. ওকে ভাই sub. Thank you. এই। ইজ্জত বাঁচাই, ইজ্জত। এই। হাসানি বে, ওই, ওই, ওই। টেকা বাঁচি গেছে। তুমি তো তোমার হউ কিতাব লাই ব্যাগই কিন্তু হউর বাড়ি বাড়ি। না, না, টেকা বাঁচি গেছে, মায়ার পাই এগিয়ে দিয়া গেছে কি? আইও, আইও, যাই কি বাড়ি? আইও, চলো।